꽂을 수 있겠나? 미라코마의 숲속 작은 집이 완성됐어요. 이것은 바로 미라코마의 숲속 작은 집이라고 설명했잖아요. 실수예요. 전작불은 없지만 냄비가 열심히 끓고 있어요. 무엇이 끓고 있나요? 바로 사과예요. 사과를 왜 끓이고 있나요? 그거는요. 네. 여기 그 잘 아시는 분이 아실 거예요. 전 몰라요. 네, 그럼 티타임을 갖고 있는 우리 리라꼬마들. 난 리락이라고 해. 잠깐만. 냠냠 맛있겠다. 난 리락이야. 쿠마야 맛있어? 응, 맛있어. 여기 차 진짜 맛있다. 얘 너 괜찮아? 맛박가진 거야. 내 진탕 걸려 조심해. 알았어, 미안해. 네가 왜 미안하니? 네 몸인데. 그러니까 내 몸한테 말하는 거야. 여기는 누구 집이지? 너무 귀여운 집인데. 여기 너희 집이니? 아니, 아니야, 그 누구 집인데 우린 이러고 지금 우리 누구 집에서 밥 먹고 있는 거야? 지금 얘너 지금 그만 넘어져 얘. 이리 와. 식사를 하려면 이리 땡겨오라고. 여기서 식사해. 바로 얘네들 집이야. 걔는 이름이 뭐야? 안녕, 나는 토토야. 안녕 토토. 이렇게 초대해줘서 고마워. 응, 주전자도 너무 귀엽잖아. 고마워. 차례 엄마! 뜨뜨뜨. 고마워 토토야. 넌 정말 친절한 애구나. 고마워. 이렇게 멋진 집 초대해줘서 고마워. 다음에도 또 놀러 올게. 그럼 안녕.